నమస్తే ఫ్రెండ్స్, నా పేరు అన్వేషణ. ప్రపంచ యాత్రకుని. వెల్కమ్ టు మై ఛానల్ నా అన్వేషణ. నా కళ్ళతో మీకు చూపిస్తాను ప్రపంచాన్ని. ఈరోజు మీకు చూపించబోతున్న ద్వీపం పేరు కెనరీ ద్వీపం. హాయ్ ఫ్రెండ్స్, స్పెయిన్ ఐలాండ్స్లో వన్ ఆఫ్ ద ఐలాండ్ అయిన గ్రాండ్ కెనరీ ఐలాండ్లో మనం ఈరోజు ఉన్నాం. అవును, నిన్న లాంజ్ రోటీ అనే దీవిని చూశారు కదా. సో ఈరోజు గ్రాండ్ కెనరీ ఐలాండ్ అనమాట. అవునట్లు మనం ఎక్కడికి వెళ్ళబోతున్నాం అనుకుంటున్నారు? ఈ ఐలాండ్లో సైన్స్ అండ్ టెక్నాలజీ మ్యూజియం ఉంది కొంచెం దూరంలో. సో దాన్ని చూడడానికి నేను వెళ్ళబోతున్నాను అనమాట. సో చాలా బాగుంది ఐలాండ్ చూడడానికి. ఎంత అందంగా ఉందంటే నడుస్తున్నప్పుడు ఆ లొకేషన్స్ కానీ మీరు చూడండి, మీకు అర్థమవుతుంది. అసలు యాక్చువల్గా ఈ ఐలాండ్స్ అన్నీ చెప్పాలంటే, ఈ ఐలాండ్స్ అన్నీ ఆఫ్రికాకి పక్కన ఉన్నాయండి. ఆఫ్రికా చేతిలో కనుక ఈ ఐలాండ్స్ ఉండుంటే అసలు చెత్తగా లేకుండా ఉన్నాం. సో స్పెయిన్ యూరప్ చేతిలో ఉండడం వల్ల చూశారు కదా ఎంత లగ్జరీగా ఉందో. టూరిజం చూడండి, అలాంటి బస్సులు మీకు యూరోప్లో ఎక్కడ పడితే ప్రతి దేశంలో టూరిస్ట్ బస్సు అనమాట. సో నేను యాక్చువల్గా బస్సు ఎక్కుదాం అనుకున్నాను. సిటీ అంతా తిరిగితే మనకి బస్సులోనే తిరగడం అవుతుంది. సో మనం నడుచుకుంటూ వెళ్తే కొన్ని లొకేషన్స్ కవర్ చేయొచ్చు అని చెప్పి సో నేను మూవ్ అయ్యాను అనమాట. నాకు దొరికిన కాడికి నేను రికార్డ్ చేయడం. యాక్చువల్గా ఈ ఐలాండ్స్ అన్నీ ఆఫ్రికాలోని ఉండకపోవడం మంచిదే. ఎందుకంటే ఆఫ్రికాలో ఉన్న దేశాలను ఆఫ్రికా ఇంప్రూవ్ చేయలేకపోతుంది. ఆఫ్రికా ఖండం. కానీ యూరోప్లో ఉన్న దేశాలతో పాటు యూరోప్లో ఉన్న ప్లేసెస్తో పాటు ఈ ఐలాండ్స్ని కూడా స్పెయిన్ చాలా మంచిగా, మీరు చాలా ఐలాండ్స్ ఉన్నాయి కదా, నిన్న చూసారు ఒక ఐలాండ్, ఈరోజు ఇంకా రేపు ఇంకా చాలా ఐలాండ్స్ రాబోతున్నాయి. అన్ని స్పెయిన్ ఐలాండ్కి సంబంధించినవి చాలా బాగా ఇంప్రూవ్ చేశారు. మీరు చూసుకుంటే ఐలాండ్స్లా లేదనమాట, ఒక లగ్జరీ ఏరియాలా ఉంది. అన్ని ఫెసిలిటీస్ ఉన్నాయి. అన్ని ఐలాండ్స్ మనకి చూసుకుంటే కనుక టూరిజం మీదే డిపెండ్ అయి ఉంటాయి. అన్ని టూరిజం మీదే డిపెండ్ అయి ఉంటాయి అన్నమాట. ప్రస్తుత పరిస్థితుల్లో చూసుకుంటే మరి ఆ టూరిజం లేదు కాబట్టి ఐలాండ్స్లో ఉన్న ప్రజలందరూ చాలా ఇదిగా ఉంటారు. సో ఒక ఐలాండ్ నుంచి ఒక ఐలాండ్కి షిప్స్ ద్వారా, ఇంకో ఐలాండ్ నుంచి స్పెయిన్కి వర్క్ కోసం వెళ్తుంటారు. ఈ లొకేషన్ చాలా బాగుంది. సో ఎవరైతే గెంతుతున్నారో వాళ్ళని అడిగి నేను ఒక ఫోటో లాగేశాను అనమాట. సో ఇది మన ఫోటో వచ్చేసింది అవుట్పుట్. సరదాగా అంటే లొకేషన్స్ అప్పుడప్పుడు బాగుంటాయి. నాకు ఫొటోస్ అంటే పెద్ద కెమెరా క్యారీ చేయడం అవ్వదు వ్లాగింగ్కి. ఇక్కడ కూడా లొకేషన్ చూడండి ఎంత బాగుందో, చాలా బాగుంది కదా. షిప్ అది గ్రీన్ లొకేషన్. సో మనం కూడా అక్కడ లాగేస్తాం. యాక్చువల్గా నా దగ్గర మంచి కెమెరా డిఎస్ఎల్ఆర్ ఉండుంటే మంచి ఫోటోలు అవుతుంది, కానీ నేను వ్లాగ్ సిస్టమ్ క్యారీ చేయడం. అవును, తిప్పుతున్నారు కదా ఈ బాల్ అంటే మనం మ్యూజియం దగ్గరికి వచ్చేసామన్నమాట. మ్యూజియంలో చాలా బాగుంటుందండి. మీరు జస్ట్ నేను చాలా ఉన్నాయన్నమాట మ్యూజియంలోని. కానీ ఇదిగోండి ఇక చూస్తున్నారు కదా, మ్యూజియం ది ఎల్డర్. అది మ్యూజియం ది ఎల్డర్ నాకు చాలా సైన్స్ అండ్ టెక్నాలజీ మ్యూజియం చూసారు కదా, మ్యూజియో ది ఎల్డర్ సైన్స్ అండ్ టెక్నాలజీ. సో ఇక్కడ చాలా ఉన్నాయన్నమాట. నేను చాలా ఫిజిక్స్ తేరాలు చాలా ఉన్నాయి. నాకు ఒకటి నచ్చింది, అది చూపిస్తాను. నేనేం గోల్ చేయను. సో మీరు చూడండి, ఒక బాల్స్ పైనుంచి పడతాయి సైలెంట్గా. చాలా బాగుంటుంది. చాలా ఉన్నాయి, అన్నీ రికార్డ్ చేస్తే వీడియో పెద్దదైపోద్దని ఇది ఒకటి రికార్డ్ చేశాను. చూసి ఎంజాయ్ చేయండి. ఓకే. Der filmt. Ja, die Konstruktion ist schon. Jetzt ist die rote gleich oben. Die anderen, die laufen da oben andersrum.
చూసారా మ్యూజియం ఎంత బాగుందో? లోపల లోలకాలు, డోలకాలు, సైన్స్ సిద్ధాంతాలు, తర్వాత ఐన్‌స్టీన్ తేరాలని చెప్పి చాలా ఉన్నాయన్నమాట. ఫిజిక్స్ బుక్‌ని ఒక్కసారిగా చదివినట్లు అనిపించింది లోపల. చాలా చాలా అంటే చాలా ఉన్నాయి. ఏదో పెద్ద వీడియో అయిపోద్దని ఇంకా రికార్డ్ చేయలేదు. ఇదే అండి ఈరోజు గ్రాండ్ కెనరీ ఐలాండ్ విశేషాలు. రేపు మీకు అంటే అది ఆదివారం కరెక్ట్‌గా నేను మార్నింగ్ మంచి అద్భుత ద్వీపం, ఎక్సలెంట్ అండ్ ఫెంటాస్టిక్ అండ్ మార్వెలస్ ద్వీపాన్ని మీకు వీడియో కింద రాబోతుంది. చూసి ఎంజాయ్ చేయండి. చాలా చాలా బాగుంటుంది. డోంట్ మిస్ దట్ వన్. ఓకే, ఉంటాను. గుడ్ నైట్ అండ్ బై బై అండ్ జై హింద్.